안녕하세요. 잉글리시 영어 채널에 오신 것을 환영합니다. 내가 영어를 너무 사랑해서 헤헷 A, B, C 흐잇 난 영어가 너무 좋아. 까르륵 까르륵 핫 하하 뭐? 영어 시험? 안 돼. 망했다. 공부 안 했는데. 네. 영점? 와, 하하하. 몰라. 그냥 70점이라도 맞았다고 하자. 왜 말이 안 나오지? 아니, 왜 자꾸 말이 안 나오냐고. 아니, 설마, 나 거짓말 못하는 거야? 헐. 그게 그냥 좀 말이 안 나오네. 그냥 시험 얘기하고 있었어요. 그냥 사실대로 말할게요. 놀리지 말아주세요. 흐엉. 저 0점 맞았어요. 네. 근데 애깨게 무시하지 말아주세요. 아니요? 왜요? 전 그냥 친절하게 대답해드렸을 뿐인데. 크흠. 악플 달지 마세요. 그 댓글 하나하나가 얼마나 많은 사람들께 상처를 주는데요. 뭐야? 왜 악플로만 들어오는 거야? 이건 다 시간 낭비야. 그냥 차단해야겠다. 뭐야? 이거 왜 또 차단이 안 되는 거야? 무슨 또 이상한 법이 생긴 거야. 어떻게 해야 저 짜증나는 분들을 해치울까? 그냥 부기로 켜야겠다. 실시간 꺼요. 안녕하세요. 실시간 킨 앙아입니다. 뭐야? 너 내 번개 어떻게 알아? 아니, 그걸 어떻게 하냐고. 아니, 잠만. 저도 반말 안 쓸 테니까 두 분도 그만 쓰시죠. 순간 반말인 줄 알았네. 일단 어떻게 알았는지 말해봐요. 에? 하은이가요? 와, 절친이라서 걔한테만 말한 건데. 잉? 누구세요? 지금 충분히 화나 있는데 음반 자제해주세요. 저 폭발하면 설마 하은이가 말한 거 아니지? 진짜. 그래서 누구누구 알아?
이거 뭔가 또 살짝 프릴이 나네요. 아하. 우엑. 아, 근데 너 막 학교에서 나 때려보고 별로 안 좋아하는 거 아니었어? 아니야. 계속 안 친하게 지내도 난 괜찮거든? 거기서 갑자기 구독자가 왜 나오지? 아, 그냥 구독자 비공으로 돌려놔야겠다. 그리고 넌 그냥 좋은 말로 할 때 내 눈앞에서 사라져. 아, 이제 뭐하지? 아, 안녕하세요. 무명이요? 후후. 애똥님이 제가 무명인지 유명인지 어떻게 알아요? 저 구독자 수 비공인데. 네, 아니에요. 하... 아니, 그냥 잘 됐다고 생각하자. 오잉? 짜루시 언제 들어와 있었어? 안녕. 아핫, 아니야. 근데 분명 임차하신 분이 들어오셨을 땐 시청자가 한 명이었는데 뭐지? 수상하네. 진짜 짜루시야? 짜루시 믿었는데 그래도 혹시 모르니 한번 떠봐야겠다. 짜루사, 너가 아까 다른 계정으로 들어와서 임차한 거 다 알아. 아, 좀 실망했긴 한데 바로 사과해줘서 고마워. 그럼 이제 나가봐. 짜르시 잘... 갑자기요? 무슨 일 있나요? 네? 저 속마음 안 읽는데요? 누가 제가 속마음 읽는데요? 아, 그거는 시청자... 아니, 말하기 너무 복잡한데 어쨌든 속마음 안 읽어요. 속마음을 읽어보고 싶네요. 진짜 거짓말 아닌... 뭐야, 저 괄호 뭐야. 버실에는 다 저게 속마음이라던데 혹시 샹레님이 일부러 가르치신 건가요? 아니, 진짜 아까까지만 해도 안 읽었는데 와, 당황스럽네. 차라리 다시 속마음 안 읽었으면 좋겠다. 뭐야, 왜 또 속마음이 안 보여? 내가 속마음 읽고 싶다고 하니까 보이고 안 읽고 싶다고 하니까 속마음이 안 보이잖아? 그럼 혹시 생각하는 대로 이루어지는 거야? 설마? 대박. 아니 여러분, 저 속마음 말고 생각하는 대로 이루어진 능력이 있는 것 같아요. 그럼 저 구독해주세요. 이미 구독해 놓으셨으면 부게 만들어서 부구해주세요. 그럼 드릴게요. 네넹, 이뤄드릴게요. 태결아님 키 170 이상 컸으면 좋겠당. 다 부구까지 완료해주세요. 헐, 구독자 엄청 늘었어. 자, 줄을 서주세요. 누구세요? 그리고 갈 길 가세요. 지금 장사 중이잖아요. 헷. 아니, 그러게 누가 생각하는 대로 이루어지는 능력 주래요?
라궁. 요정님 귀여우세요. 자꾸 여기서 제 장사 방해하시면 차단할 거예요. 차단 너무 잘 되는데요? 아하, 제가 혼잣말하는 버릇이 있어서요. 그냥 무시해주세요. 아니요, 이건 병이 아니라 살짝 버릇이라서 이렇게 걱정 안 하셔도 돼요. 호호. 네? 아니, 무슨 시청자들이 다 걱정병에 걸리기라도 한 듯이 왜 그러시는 거야? 여러분, 저 진짜 괜찮아요. 저기 여러분, 저는 누구랑 대화하는 거죠? 저 진짜 괜찮은데. 네? 말 뭐요? 안 들리세요? 여러분, 저 여기 있는데요? 지금 제 말 안 들리는 척 하시는 건가요? 무시하지 말아주세요. 기분 나빠요. 네? 아니, 여러분, 나가지 마세요. 뭐야, 진짜 몰카라도 이건 너무... 잠만, 설마 마이크? 아니, 뭐야, 마이크가 꺼져 있었잖아. 여러분, 돌아오세요. 진짜 다 나가셨네? 실시간 끄면 심심한데 뭐하지? 영화 안 쓰기 게임? 혼자라서 심심했는데 한번 해봐야지. 한 명도 할 수 있겠지? 기억이 잘 안 나. 하하, 구름 액체 괴물 가장 좋아해요. 와, 하하, 엄청 똑똑하네. 안녕하세요, 영어 잉글입니다. 스마트한 기계... 영어 써버렸네. 흐엉. 이제 영어 쓰기 게임 그만해야지. 너무 어려워. 흐잉. 안녕 휴야. 뭐지? 저 뒤에 크크는? 나도 잘 뭐? 난 아싸가 아니지만 만약 내가 아싸라고 해도 그렇게 무시하는 게 맞는 거야? 기분 나쁘니까 차단해야지. 이제 할 거 없는... 저기 똑똑? 무슨 일이죠? 네? 제가 언제요? 증거는요? 그게 여러분 기분 나쁘다는 게 그냥 기분 나빠서가 아니라 그 차단당한 분이 아싸라고 놀려가지고 실시간 앞에 내용 보게 하면 보여요. 킥킥.
아니에요. 괜찮은데 너무 기쁘네요. 헤헤. 야, 커이 자격이라니. 아니, 허위 자격이라니. 진짜 너무 다들 감사합니다. 사랑해요. 헤헤. 장난 아닌데요? 진짜 감사합니다. 히히. 허위 자격. 어? 약? 마셔야지. 냠냠. 뭔가 찐득하고. 우엑, 뭐야? 나 슬라임을 약으로 착각하고 잘못 먹은 거야? 헐, 어떡하지? 머리가 너무 아파. 캑캑. 뭐지? 갑자기 머리에 이상한 수학 공식이 다 떠올라. 사회과학 타. 너무 쉬운데요? 당연히 15 아닌가요? 네? 당연히 이거 아닌가요? 너무 쉽네요. 아니, 저 쉬운 문제 맞췄다고 똑똑? 뭐 어쨌든 고마워. 그나저나 이번에 천재나라로 갈 수 있는 시험 본다던데 맞나요? 네넹, 준비 다 됐어요. 정답 1번은 2092, 2번은 334, 3번은 세종대왕입니다. 네, 국왕님 안녕히 계세요. 그리고 여러분 저도 이만 실시간 끌게요.